กรรมฐานอันใดอันหนึ่งเป็นเครื่องอยู่เด้อ พวกเฮา นั่นแหละ คนบ่เข้าใจ คนบ่รู้ คำว่าธรรมะแปลว่าความจริงของทุกชีวิต หรือสิ่งทั้งปวงทั้งหลายนี่ มีแค่ว่าเกิดกับดับเท่านั้นเองเด้ คนที่ยังลุ่มหลง มัวเมาในอำนาจ ในการเข้าใจว่าความร่ำความรวย มีทรัพย์สมบัติมาก มีชื่อเสียงมาก นั่นเป็นความสุข เป็นที่สุดของชีวิต นั่นคือยังหลงยังเมาอย่างเต็มที่ พวกนั้น เขาสิบ่ฮู้จักคำว่าสัตว์โลกเป็นไปตามกรรม เขาสิบ่ฮู้จักคำว่าสิ่งทั้งหลายทั้งปวงที่เขากระทำลงไปนั่นน่ะ ล้วนแล้วแต่เขาจะต้องได้รับผลของกรรมอันนั้นต่อไป วิบากกรรม เวลามันให้ผลแล้วมันบ่ได้โทษตัวเองดอก เวลาแต่ละคนตกอับ ชีวิตตกอับ เฮ็ดอิหยังก็บ่ได้ บ่เจริญ บ่ขึ้น บ่อยู่ดีมีสุข บ่เป็นไปตามที่เจ้าของคาดหวังเอาไว้ นั่นแหละ คนเป็นหมดบุญเป็นจั่งซั้น คนที่มีบุญคือคนที่มีความสงบ คนที่มีความสงบก็ต้องเป็นผู้มีสติ คนที่มีสติก็คือคนที่มีปัญญานั่นเอง ปัญญานี่ฮู้จักแยกแยะผิดถูก ฮู้จักอันใดควร อันใดบ่ควร อันใดเป็นโทษ อันใดเป็นประโยชน์เด้ แล้วคนมีปัญญานี่สิเลือกทำเฉพาะประโยชน์ และในประโยชน์นั้นย่อมเป็นไปด้วยความไม่เบียดเบียน ทำร้ายผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ จึงว่าคนมีปัญญา นั่นแหละ ว่าพวกเฮาให้ระลึกนึกถึงว่าคนเฮาทุกชีวิตนี่หากินแค่ตาย บ่ได้เกินนี้ สิมีทรัพย์สมบัติมาก มีรถหลาย มีเงินหลาย มีบ้าน มีไฮ่นา มีต่างๆนานาหลายก็ซ่าง ก็หลายไปตายนั่นแหละ หากินไปแค่ซ่ำตายนั่นแหละ บ่ได้มีอิหยังกว่านั้น แต่ว่าระวังใจ คือการกระทำทางใจของเฮา เพราะว่าทุกสิ่งทุกอย่างย่อมไปเป็นเกิดจากจิต จิตเป็นผู้ตั้ง จิตเป็นผู้ต้น จิตเป็นผู้คิด ผู้นึก สิเฮ็ดอิหยังก็ตามนะ ก็อาศัยความคิดนึกซะก่อนแล้วจั่งเฮ็ด ร่างกายเป็นเครื่องรับใช้ของจิตใจ เป็นเครื่องรับใช้ของมัน แล้วจั่งว่าแต่ละคนเฮาหาที่อยู่ หาฐานที่ตั้ง ที่อยู่ในความรู้สึกแห่งตนเอง ล่ะ ให้ทุกคนอยู่ในจุดอุณาโลมนั่นแหละ อาศัย มันก็แค่นั้นแหละ แต่เฮาสิส่งความคิดเห็นออกไปข้างนอก แล้วก็ไปสรุป ไปยืนยัน ไปตัดสิน ไปหาจุดหมายสูงสุดของชีวิตของแต่ละคนมันอยู่ไสนะ จุดหมายของคำว่าร่างกายคือไปตาย หาอยู่หากินก็หากินไปแค่ซ่ำตาย จุดหมายของร่างกายอันนี้ ตัวโตบ่ตายนี่ เฮ็ดจั่งใดเฮาสิตายจากมันนี่นะ ตายจากความยึดมั่นถือมั่น ตายจากอารมณ์ความรู้สึกในความยินดี ในความพอใจนี่นะ เท่านั้นแหละ จึงบอกว่าให้ทุกคนหาที่อยู่ของใจของเจ้าของ หาที่อยู่แห่งความรู้สึก สติรวบลงในความรู้สึกตัวทั่วพร้อมนี่แหละ เฮ็ดจั่งใดมันสิต่อเนื่อง เฮ็ดจั่งใดมันสิบ่เผลอไป ไหวไป ไหลไป ในสิ่งที่เข้ามากระทบ กระทบ คือว่าไผก็ตามที่ดูถูก เหยียดหยาม กล่าวตู่ ถากถาง ใส่ร้าย เสียดสี หลายอย่าง เฮ็ดจั่งใดเฮาสิควบคุมความคิดเฮาได้ ถ้าเฮาควบคุมความคิดให้ได้แล้ว อารมณ์มันก็บ่เกิด เมื่ออารมณ์มันบ่เกิด ภพมันก็บ่เกิด เมื่อภพบ่เกิดมันก็ดับมันตั๊ว จึงว่าให้หาที่อยู่แห่งความรู้สึกตัวทั่วพร้อมของเจ้าของเอง ให้รู้ ให้มันไว ให้มันทัน กลับมาฐานเดิม ฐานเดิมตลอดโลด ทำความรู้สึกตัวอันหนึ่งขึ้น อย่างว่าแหละ ให้เฮาใส่คำว่า เอาความรู้สึกมาไว้ระหว่างกลางหน้าผาก ถ้าเฮาบ่คิดมันก็มาเองดอก เดี๋ยวสิให้ทุกคนฝึกก็โดยอานาปานสติ โดยรู้ลมเข้า รู้ลมออก เมื่ออาการปีติอย่างหนึ่งที่เฮากำหนดไว้มา ให้มันมาเกิดอยู่กลางหน้าผาก ในความรู้สึกนิ่มๆ นวลๆ นึบๆ ก็ว่าไป ก็นี่แหละ สติระลึกรู้อยู่ในกาย ว่ายังมีความรู้สึกนึบๆ อยู่นี่เองนะ ระลึกรู้อยู่ในกาย ถ้ามันบ่ทันได้มาอยู่ในกาย ก็เอาลมซะก่อน ก็เข้ามาในกายคือเก่าน่ะ รู้ลมเข้า รู้ลมออก แล้วความรู้สึกเกิดขึ้นตัวนี้ ก็อยู่กับแค่ตัวนี้แหละ เฮ็ดให้มันต่อเนื่องเอา เฮ็ดให้มันชิน พวกเฮามันชินกับการคิดนึก เวลาคนเว้าหยังก็ซ่าง มันอยากสอดเข้าไป นั่นแหละคือความเคยชินของสัตว์โลก มันอยากสอด มันอยากถาม มันอยากรู้เรื่อง แล้วมันก็ตัดสิน ถ้าบ่เป็นไปตามที่มันตัดสิน เอาความเห็นตนเป็นใหญ่ไว้แล้ว มันก็สูน อารมณ์โกรธเกิดแล้ว นั่นแหละ อารมณ์นั่นแหละ ความรู้สึกที่บ่พอใจน่ะ ภพละ นะ นิรยคติภพเป็นทางไปแล้ว อารมณ์โลภ อารมณ์อยากได้ บัดนี้ ความรู้สึกว่าอยากได้ มันตั๋วเจ้าของบ่ได้ดอก อยากได้กับโมโหน่ะ ตั๋วเจ้าของบ่ได้ นั่นแหละ ว่าเฮ็ดจั่งใดเฮาสิบ่คิดนึกออกไป ว่าให้ทุกคนอยู่กับความรู้อันนี้ รู้สึกตัว ผู้รู้ก็รู้สึกตัวนี่แหละ บ่แม่นผู้ใดดอก คำว่าผู้รู้ก็รู้สึกตัวเองนี่แหละ ถ้ารู้สึกตัวเองได้แล้ว มันก็บ่ไปฮักไผ ไปซังไผดอก ส่วนมากมันบ่รู้สึกตัวเอง มันมีแต่หลงเข้าใจว่ารู้ หลงว่าอันผู้นั้นผิด ผู้นั้นถูก นี่แหละ มันไปยืนยัน มันไปตัดสินเด้ นั่นเลยเอิ้นว่าหลง ลองเบิ่งเด้อ บ่เชื่อกูโลดแหละ นั่นล่ะหลง นั่นแหละ คำว่าหลงนี่มันบ่รู้โตอีหลี แต่ว่าถ้ารู้โตนี่มันยังว่ารู้โตอยู่ในโตเองอยู่นะ ถ้าว่าหลงแล้วมันอยากไปสอดเรื่องผู้อื่นโลดนะ จึงบอกว่าอันใดบ่แม่นเรื่องคอขาดบาดตายของเฮานั่นน่ะ อย่าไปยุ่ง อย่าไปสนเถาะ เฮาจะต้องเอาตัวเองพ้นจากวัฏจักร วัฏจิต วัฏคิดนี่แหละ ความคิดเก่าๆนี่แหละ บ่ไปไสดอก หมุนไปเวียนมาอยู่อันเก่านี่ เฮ็ดจั่งใดสิเฮ็ดให้มันรู้เท่าทันความคิดมันได้นะ จึงหาที่อยู่แห่งกาย ที่อยู่แห่งความรู้สึก เอาลมหายใจเป็นกายในกายอันหนึ่งเนี่ย เอาเวทนาอันเกิดจากความรู้สึก อันเป็นอุเบกขาเวทนา ที่มันรู้สึกได้ รู้สึกได้ในตัวเองได้นี่นะ เป็นเครื่องอยู่ของจิต หรือเอิ้นกายเวทนาจิต คำว่าธรรมคือสิ่งทั้งปวงนั่นแหละ สิ่งทั้งปวงทั้งเบิดนั่นแหละ ตาเฮาเห็น หูเฮาได้ยิน นั่นแหละ กระทบสัมผัส รู้สึกนั่นนั่นนี่นี่ เฮ็ดจั่งใดเฮาสิบ่คิดบ่นึกในสิ่งทั้งปวงที่มันเกิดขึ้น ที่เฮากระทบจริงนี่แหละ นั่นแหละ ที่เฮาเห็นอยู่จริงๆ ได้ยินอยู่จริงๆ นี่แหละ เฮ็ดจั่งใดมันสิบ่คิดออกไปหาเขา แต่เฮาอยู่ในลมหายใจมั่ง ถ้ารู้สึกกับลมหายใจได้ก็อยู่กับลมหายใจ รู้สึกกับความรู้สึกอันเป็นปีติได้ก็อยู่กับปีตินั่นแหละ ว่าหาเครื่องอยู่ วิหารธรรม เครื่องอยู่อันใดอันหนึ่ง ถ้าเฮาอยู่ในตัวเองได้ หมายถึงลมก็ซ่าง ปีติก็ตาม ภพเกิดบ่ได้ ส่วนมากมันบ่อยู่ในตัวเอง มันอยู่ไปนำคนที่เป็นตาซัง คนที่เป็นตาซัง แล้วก็ห่วงคนที่เจ้าของฮักนั่นแหละ บุคคลที่รัก บุคคลที่เกลียดนั่นแหละ มันสิคิดนึกออกไป บ่ได้อยู่นำตัวเองเด้ บ่ได้มีความรู้สึกอยู่กับตัวเอง ถ้าเฮาคิด เฮาคิดถึงบุคคลที่รัก ลูกเต้าเหล่าหลาน หมู่พวก เพื่อนฝูง ไผก็แล้วแต่ ในที่เฮาพอใจนะ ที่เฮายินดี ที่เฮาพอใจ ที่ได้มีความเกี่ยวข้องกันขึ้นมาแล้วนั่นน่ะ เฮาไปคิดนึกตึกตองไป เกิดอารมณ์ความรู้สึกในความเป็นห่วงมั่ง นั่นแหละ จึงบอกว่าความรู้สึกนั่นแหละ มันไปอยู่นำผู้อื่น ความรู้สึกนั่นแหละ วิญญาณก็เลย วิญญาณทางตา หู จมูก ลิ้น กาย รวมแล้วเอิ้นความรู้สึก รู้สึกพอใจกับไม่พอใจนั่น ตัววิญญาณรวมใหญ่มันเลยนี่ ว่าใจก็แม่น ว่าจิตก็แม่น เฮาเว้าภาษาเฮาว่า ผู้ใดถ้ารู้สึกตัวทั่วพร้อมในตัวเอง มีความรู้สึกอันใดอันหนึ่งที่อยู่ในเฮากำหนดไว้ตั้งไว้นี่แหละ มันก็บ่เกิดดอกนะ ละนั่นมันบ่แม่นว่าต้องแบบนั้นต้องแบบนี้ดอก อันนั้นเป็นการอธิบายให้เกิดความกระจ่างแจ้งซื่อๆดอก เป็นคำเว้า ที่ว่าสักกายทิฏฐิวิจิกิจฉาสีลัพพตุปรามาสนี่ ส่วนวิถีทางที่เฮาเฮ็ดอยู่เดี๋ยวนี้ ถ้าสิเว้าว่าละนี่ ละสังโยชน์ห้าเลยทีเดียว ละสังโยชน์ห้า เพราะทุกอย่างมันเนื่องจากรูป คนเฮาก็ชินในรูป รูปร่างลักษณะท่าทางของบุคคลที่รักบุคคลที่เกลียด สัตว์ที่รักและสัตว์ที่เกลียด วัตถุและสิ่งของทั้งเบิดนั่นแหละ เนื่องจากรูป จึงเรียกว่ารูปราคะ ความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง สัมผัส กระทบ อารมณ์ความรู้สึกที่พอใจ คนเฮาที่ดิ้นรนแสวงหาก็แสวงหาความพอใจนั่นแหละ บ่ฮู้ มันก็เลยต้องเป็นจั่งซั้น บัดนี้อรูปราคะนี่ก็อารมณ์นั่นแหละ อรูปราคะ อันเนื่องจากรูป รส กลิ่น เสียง อันเนื่องจากรูปร่างลักษณะท่าทางของบุคคลที่รักที่เกลียด สัตว์ที่รักที่เกลียด เห็นบ่ อรูปราคะ มันมาคิดนึกปรุงแต่งเนี่ยนะ แล้วเอิ้นว่าอรูปะ มันถอนออกมาจากรูปแล้ว อรูปคือความจำเฮานี่แหม ความจำของเฮามา อยากให้เขาเป็นจั่งซั้น อยากให้เขาเป็นจั่งซี้อยู่นี่ นี่แหม อรูปราคะแหม ก็อยากให้เขาเป็นไปดังที่ตัวเองพอใจนั่นแหละ ถึงบอกว่าถ้าคนอยู่ไผ ในขณะใดถ้าเฮารู้สึกตัวอยู่ในลมเข้าและลมออกนี่ ความคิดอย่างอื่นบ่เป็นไป อารมณ์บ่เกิดได้ ก็นี่แหละเอิ้นว่ารู้สึกตัวคือเก่า เอิ้นว่าสติคือเก่า เรียกว่าอยู่กับตัวเองอีก นี่ก็เลยเป็นกลางคือเก่า บัดนี้เอาตัวอาการปีตินิ่มนวลขึ้นระหว่างกลางหน้าผาก อุณาโลมมาเป็นเครื่องเตือนตัวเองว่าตัวเอง ถ้าตัวนี้หายจั่งซี้ แสดงว่าไปคิดนำผู้อื่นแล้ว เนี่ย ความรู้สึกไปอยู่นำผู้อื่นแล้วจั่งซี้ เกิดแล้ว ภพเกิดแล้วเนี่ย ตายลงในขณะที่เฮามีความรู้สึกไปตกค้าง อารมณ์ตกค้างอยู่นำผู้ใดก็ตาม สิ่งใดก็ซ่าง นั่นแหละ จึงบอกว่าจิตมีที่ตั้ง ก็คือคิดถึงล่ะ คิดว่าจิตมีที่ตั้งที่บ้าน คิดถึงบ้าน แล้วเป็นห่วงบ้าน นั่นแหละคิด นั่นแหละ ภาพจำบ้าน นั่นแหละ อรูปราคะก็เลย แล้วก็อยากให้มันเป็นแบบนั้นแบบนี้ ตามที่เจ้าของพอใจนั่นแหละ อรูปราคะก็ดี แต่ว่าใจขาดตายเท่านั้น จิตมีที่ตั้ง มันไปตั้งไว้พุ้น มันไปติดไว้พุ้น ไปติดบ้าน ไปจำบ้านไว้ ไปติดบ้านไว้ แล้วมันก็อยากเฮ็ดจั่งซั้นจั่งซี้ เกิดความรู้สึกว่า โอ้ อันนั้นดีกว่า อันนี้ดีกว่า นั่นแหละ วิญญาณไปเกิดในภพบัดนี้ นั่นแหละ จิตมีที่ตั้ง และวิธีการเกิดมันก็เกิดแบบนี้แหละ อารมณ์สิแบ่งอีกทีหนึ่งเด้ พอใจกับบ่พอใจนี่เด้ แต่ว่าทุกสิ่งทุกอย่างอย่าลืมว่าเกิดขึ้นจากความพอใจ ราคะตัวเดียว ความยินดีพอใจในรูปร่างลักษณะท่าทางบุคคลสัตว์สิ่งของ นั่นแหละ มันก็เกิดจากตัวนี้ซะก่อน เนี่ย พวกเฮาจึงว่าเฮาละเอาเลยทีเดียว รู้ลมหายใจเข้าออกก็ละล่ะ อยู่ในอาการปีติที่เจ้าของเฮ็ดให้รู้สึกตัวได้ก็ละแล้ว จั่งว่าบ่ไล่ไปก็ได้ดอก สักกายทิฏฐิ วิจิกิจฉา สีลัพพตุปรามาสนะ ปฏิฆะ กามราคะ รูปราคะ อรูปราคะ เนี่ย บ่หาตะว่าก็ได้ แต่ว่ามีความมุ่งมั่นจุดเดียวคือว่าบ่อยากกลับมาเกิดอีก มันก็เป็นแค่มานะทิฏฐินิดหน่อย มีทิฏฐิ มีความเห็นว่าบ่กลับมาเกิดอีกแค่นั้นเอง เอาหน้าว่าตั้งแต่มันไปฮอดพุ้นได้แล้ว รู้จักบ่ล่ะ คนใดก็ซ่างสิตายได้ ตั้งใจตาย เตรียมตัวตายเนี่ย ตอนนี้พวกเฮากำลังเตรียมตัวตาย เตรียมตัวตายในลมเข้าลมออก แล้วทำความรู้สึกตัวทั่วพร้อมอยู่ในความอุณาโลมหรือกลางหน้าผากเฮาเองนั่นแหละ เอาจุดใดจุดหนึ่งเป็นตัวความรู้สึกของตัวของเอง แต่เฮาบ่อยากเว้าไปหลาย แล้วก็บ่ได้ ถ้าเว้าไป เอาไว้หน้าอกก็ได้ เอาไว้ท้องก็ได้จั่งซี้ มันหลายสิคร้านอธิบาย มันก็เป็นความรู้สึกเดียวกันนั่นแหละ แต่เฮาเอาไว้กลางหน้าผาก เพราะว่าเฮามีเทคนิคเฮ็ดเกิดขึ้นง่าย ก็เลยให้ว่าเอาไว้ตรงนี้ เอาจุดไว้จุดนี้ ความรู้สึกไว้ตัวนี้ ให้เว้าว่าปีติมันก็หลายโพด มันหลายกว่านี้อีก หลายกว่าที่เว้ามาในห้าอย่าง ในบันทึกเพิ่นบันทึกไว้นั่น เลยเอาความรู้สึกตัวนี้ล่ะ เอาความรู้สึกในกายเฮาโลด ตัวที่เฮาชินและชำนาญและเกิดขึ้นง่าย ทุกคนฝึกได้ภายในนาทีเดียว 2 นาทีเท่านั้นแหละ ส่วนมากมันบ่ได้ เพราะว่ามันคาคิดเทียบ มันคาคิดเทียบ ถ้ามันได้แล้ว โอ้ย มันบ่ได้ยากจักเม็ด อยู่กับอันนี้ บ่เกิดล่ะ เท่านั้นเองเด้ จักว่าล่ะ แต่สังว่าให้มั่นใจในตัวเองนั่นแหละ ฝึกหัดด้วยตัวเอง ด้วยความเห็นของตัวเองตั๊ว ถ้ามันมานิ่มๆ นวลๆ อยู่ในกลางหน้าผากเจ้าของเอง ถ้าเวลาใดมันอันนี้หายไปปั๊บ เมื่อกี้นี่กูคิดถึงหยังวะ ตั๊ว ก็เปรียบเทียบเอาเองในเจ้าของเองตั๊ว อ๋อ เมื่อกี้กูคิดถึงบ้าน แล้วปรุงแต่งว่าอยากเฮ็ดจั่งซั้นจั่งซี้ ความรู้สึกเลยไปอยู่พุ้น อ๋อ นี่เองที่เพิ่นว่าบ่ได้รู้สึกตัวเอง บ่ได้อยู่กับตัวเองเป็นแบบนี้เนาะ ก็ดึงกลับคืนมาซั่นตั๊ว เนี่ย มันก็กลับมา เฮ็ดอยู่แค่นี้ ไผตายในลมหายใจได้ นั่นแหละ ก็บ่กลับมาเกิดอีก และจั่งว่าละทีเดียวห้าอย่างโลด นี่เว้าเป็นเบื้องต้นซื่อๆ เด้ ถ้าผู้ใดอยู่ในลมหายใจได้ อยู่ในอุณาโลมได้นั่นแหละ ละทีเดียวห้าอย่างเลย บ่ไล่ไปก็ได้ ดีบ่ดีมันละทั้งเบิดเลยพุ้นล่ะ 10 อย่างเลยพุ้นล่ะ บ่ว่าแต่ห้า นี่แค่เว้าเบื้องต้น ให้ทุกคนได้พื้นฐานมันซะก่อน พื้นฐานหนักแน่น หนักแน่น มั่นคงในพื้นฐานอันนี้ซะก่อน นี่แหละ อย่างอื่นๆ นั่นน่ะ ถ้าเว้าไปหลาย มันรองรับบ่ได้ดอก เพราะว่ามันบ่ทันได้เข้าถึงความจริงในประสบการณ์จริง ชีวิตจริงของเจ้าของเอง ถ้าเว้าไปแล้วมันมีแต่การคาดคะเนเอาเอง มันเลยเกิดกลายเป็นมานะ ทิฏฐิ อุทธัจจะ ฟุ้งซ่าน รำคาญ หงุดหงิด ถ้ามันบ่เป็นไปตาม เห็นบ่ล่ะ ก็เป็นอวิชชาไปคลุมไว้คือเก่าหั่นนะ เฮ็ดอยู่แค่นี้ แล้วก็คำว่าละ เดี๋ยวละเอง ละโดยบ่ได้แม่นเอาความคิดไปละเด้ ละโดยการเลิกคิดเด้ นั่นแหละ คำว่าสัพเพธัมมา แปลว่าสิ่งทั้งหลายทั้งปวงเด้ สัพเพธัมมากับอนัตตาติคือเก่านั่นแหละ สิ่งทั้งหลายทั้งปวงบ่มีตัวตนนั่นแหละ สิ่งทั้งหลายทั้งปวงหาความจีรังยั่งยืนบ่ได้ สิ่งทั้งหลายทั้งปวงดับเบิด นี่แหละ สัพเพธัมมาอนัตตาก็ดี แล้วก็สัพเพธัมมานาลังอภินิเวสายะเนี่ย มันก็เข้ามาเกี่ยวกัน ก็มีความหมายเดียวกันเนี่ย เว้าคนละศัพท์ซื่อๆ หมายถึงว่าทุกคนนั่นน่ะ ถ้าอยากละสิ่งทั้งหลายทั้งปวงเนาะ อันตาหูจมูกลิ้นกายใจไปจดไปจำมันมาไว้แล้วนี่นะ ก็มาโดยลมหายใจนี่แหละ เป็นเบื้องต้นนั่นน่ะ ลมหายใจเป็นหนทาง ความรู้สึกตัวเป็นตัวสติ เป็นตัวบอก เป็นตัวรู้ รู้สึกตัวนี่แหละ รู้ว่าพู้นไปคิดนั่นแล้ว นั่นแหละ พุทธภาวะ ให้มันรู้ในตัวเองแหละ พุทธะแปลว่ารู้ ภาวะก็คือภาวะรู้ในตัวเองนี่แหละ ภาวะความคิด ความรู้สึกนึกคิดของเจ้าของเองน่ะ บ่ต้องไปรู้ผู้อื่นดอก รู้อยู่นี่ เตรียมตัวตายไว้อย่างดี ถ้ามันตั้งใจตายไว้แล้วนั่น มันสิบ่ห่วงหยังดอก เพราะว่าเฮาชินในการอยู่กับลม ชินอยู่กับการอยู่ให้ความรู้สึกตัวเอง บาดสิตายแท้ๆ มันหันเข้ามาลมคือเก่าล่ะนะ เข้าสู่อานาปานสตินะ นั่นแหละ หันกลับเข้ามาลมล่ะ คนที่ได้ป่วยตาย คนที่ตายแบบบ่ได้ตั้งใจ บ่ได้เตรียมตัวตายนี่ อีกแบบหนึ่งเด้ แล้วพวกเฮาจึงบอกว่า ให้เป็นผู้มีสติรู้สึกตัวทั่วพร้อมได้ทุกขณะ ยืนเดินนอนนั่งได้เบิด ทำการทำงานอิหยังก็แล้วแต่ มันอยู่ในตัวเองได้ เพราะว่าความตายมันด่วน จักว่า มันบ่แน่เด้ ขี่รถไปดีๆ กำลังสูนคนซั่นน่ะ รถชนปั๊ว ตายซ้ำ ไปนรกเฉยเนี่ย จังซั่นแล้ว อารมณ์ความรู้สึกบ่พอใจกับคนผู้นี้ ย่างไปดีๆ ง่าไม้ตกใส่หัวตายซ้ำ แต่ว่าความคิดของเจ้าตอนนั้นมีความรู้สึกกับไผ อารมณ์ใดนี่ ตายซ้ำก็มี นั่นแหละ จังว่าเฮ็ดให้มันได้ตลอด ถ้าตายใน แม่นบ่ได้เตรียมตัวตายก็ซ่าง แต่ว่ามันเตรียมไว้แล้ว จักว่ามันอยู่ในลม หรือว่ามันอยู่ในอุณาโลมไว้ได้แล้วนี่ ฟ้าผ่าเปรี้ยง ตายซ้ำ ตายก็ตายตัว บ่ฮู้เมื่อซ้ำเด้ รู้จักบ่ล่ะ บ่ได้ฮู้เมื่อเด้อ มันเป็นตาย้านตอนเฮาได้ยินเสียงซื่อๆ เฮาไปคำนวณคำนึง เฮาคาดคิดไป มันเลยเป็นตาย้าน ฟ้าผ่าบ่ย้านดอก บ่ตาย มันบ่ได้เป็นตาย้าน รู้จักบ่ มันฮอดบ่ฮู้เมื่อพุ้น มันคืออีหยังอันใดอันหนึ่งผ่านฟึบลงไปซื่อๆ นี่แหละ คนเคยถืกฟ้าผ่ามันรู้จักเด้ รู้จักบ่ล่ะ ฉะนั้นเสือกบ่ตาย รู้จักบ่ ฟ้าผ่าก็เคยถืก ตายก็ตายแล้ว รู้จักแล้ว ความตายนี่ อุ้ย เป็นเรื่องที่สบายที่สุด รู้จักบ่ล่ะ แต่คนเฮามันย้านตายนี่นะเนาะ มันบ่ได้เตรียมตัว ถ้ามันเตรียมตัวไว้แล้ว มันจะเอาหยังมาย้าน มันก็มีแต่ตั้งใจอย่างเดียวหั่นตั่ว พอ